বারে বন্ধু আর বাড়ি রে। মধ্যে মায়া নদী। পাড়ি দেওয়া বড় কঠিন। সঙ্গে ছয়জন পাতিরি। সে পারে বন্ধু আর বাড়ি রে। আপনারা বেশি বেশি শেয়ার করবা লাইভ, আর লাইক যে করবা, আর বালা বালা যে গান ইয়ে শুনবার লাগি ইয়ে করবা, মানে সাবস্ক্রাইব ইয়ে করবা চ্যানেল। আশা করি সবার ইয়ে লাগছে, ভালো লাগছে। আর ভালো লাগলে ইয়ে কমেন্ট করবে এবং লাইক ইয়ে করবেন। আর এখন আমরা গান ইয়ে ফিরিয়া মানে আরো ইয়ে বালা বালা ইয়ে আছে গান শুনবা আপনারা। তাহলে আমি মোটামুটি ওয়ার পথে আসলাম, 9.5 ক্লাস বাকি। আমি আজি গেছিলাম গিয়া। তবে দর্শক অকলে যখন চাইতরা, আচ্ছা, দেখি চেষ্টা করি আর গাইতাম পারিনি। আমরা ওই বাংলাদেশের ইয়ে বাউল হানো। আছে। আছে নি? এনে তো বাইরে চলে যাবো। ও আমরা দিয়ে বাংলাদেশের বাউল। তারা কিতা গাছও তুলতে হয় না কিতা? না, না, গানও চলে যাবো। ও, আসর। মানুষ গানর আসরও উঠাইবা। হ্যাঁ, হ্যাঁ, বাইরে চলে যাবো। দোকে নাল বাতাসে বন্দরে, বন্ধু, জানালা সে খোলা রে, তবু বন্দে না জোড়ায় সরে এলো রে। গান ভালা লাগছে, আর বেশি বেশি ইয়ে করবা, শেয়ার করবা, লাইক করবা, সাবস্ক্রাইব করবা। আর আবু আমরার ও দেখো ইয়ে বাংলাদেশি এখন মানে হাসইন, তা বহুত মানে হেভি গান গাইন। আর এইন আমরা ইয়ে থাইল্যান্ডর, আর ও আমরা ইয়ে করিমগঞ্জর আসাম, এটা সিঙ্গার। ও প্রাণ সখী রে, কি রুষে পিরিতি বন্ধে ছাড়িল রে। আমার বন্ধু শ্যামরায় বাঁশরি বাজাইয়া যায় গো। ওই, ওই। প্রাণ সখী গো, তখন আমি আস্তে ধীরে বাইও রে মাঝি ভাই, করো একটু দেরি। আরেকবার দেখিয়া যাই রে আমার দয়ার বাবার বাড়ি রে মাঝি ভাই, আস্তে বাও রে। আস্তে ধীরে মাঝি ভাই, করো একটু দেরি। আরেকবার দেখিয়া যাই রে আমার দয়ার বাবার বাড়ি রে মাঝি ভাই, আস্তে বাও রে। আর বাবার মায়া যেমন তেমন রে, ওরে মাঝি ভাই, বইনের কান্দন শুনে। আর বাবার মায়া বাসি গো।